요즘 독감, 감기로 고생하시는 분 많으시죠? 배, 대추, 생강은 기침을 먹게 하고 열을 내리는 식재료로 도움이 되실 거예요. 꿀 2스푼을 넣어서 24 멀티웍에 1시간 약불로 뭉근히 달였어요. 아이들도 달콤해서 잘 먹을 거예요. 독감 얼마 기침을 심하게 하던 아이도 꾸준히 먹였더니 기침이 정말 많이 줄었답니다. 애들만 먹이고 전 안 먹었더니 제가 제일 늦게 낫는 거 있죠. 그래서 저를 위해 저도 만들어 보았어요. 짤순이로 한 방울도 남김없이 짜서 드립보틀에 넣어두세요. 한번 만드실 때 일주일치 만들어 두시면 좋아요. 기침이 심하고 열이 내리지 않는다면 꼭 권해드릴게요.